বাদে দেখা গেছে আপনার তুতা ফাটাইয়া তাই মাথা খাজুয়ার। তুই চিনস নি আমারে কেগু? আছে ওয়ারে বনবন পটিকা। যদি বিদ্যুতের মতো কাজ না করে জনাব, তাহলে কসম খুদার উরফে আল্লাহ নিচে মাটি, আপনার গাল আমার চটি। মনো রাখিও রে বাবাই, চুরর ঘাটো কুনুদিন নৌকা ডুবে না। এর লাগি আমার থাকি বড় চুর তুমি নায়। তো অগুইনতে মিলাইয়া আর অউ পাতা গেল কই? অউ পাতা মিলাইয়া 70 টেকা অইছে না নি? তে বিকালে দিমুনে আইয়া বেচিয়া। আচ্ছা, দিবানে। আচ্ছা, আচ্ছা। মিয়া, চুপ মারি মুখ বন্ধ রাখিয়া খালি হুনবায় কিতা কই, আর মানষরে খালি বুঝাইবায়, আর ডাকবায়, ইশারায় ডাকবায়। আর তুমি অউ এক কাম করো, অউ অনো গিয়া চক্কর দিয়া আটিয়া উটিয়া গিয়া খালি মানষরে কইবা, "ভাই, এক ঔষধ বেচের দে বাজারর মাঝে।" ইতা কইয়া লাভ নাই, যে উপকারী ঔষধ আর কি। খালি অখান কইয়া কইয়া আটবায় বাজারর মাঝে, কইয়া কইয়া মানে আমরার প্রচারটা তুমি করবায়। করিয়া আইয়া দর্শকর লগে আবার আইয়া তুমি কইবায়, নিরাই কইতা পায়। বুঝতে দিবায় না যে তুমি আমার মানুষ। আমি দর্শক। তুমি দর্শক। হ্যাঁ, তোমার বুদ্ধি আছে। যাও, যাও, তুমি চুপ করে যাও। আউক্কা, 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 ভাই অকল, আউক্কা। ভাই অকল, আউক্কা, আউক্কা, যারা যারা ওজন দিতা। আউক্কা, আপনারা যে যেখানো আছইন, আউক্কা ভাই। ও, কথা অইলো আপনারা আইছইন একটা উপদেশ নেউক্কা আমরার অন্তনে। আমার গেছে এমন একটা জিনিস আছে, পড়ে আর মরে। আর চুলকাইন নানি বেটিন্তে কুরকুরি কুরকুরি খাউজানি দিতা থাকি আর অইতো নায়। আস্তা ঘুমর মাঝে দেখা গেছে আপনার তুতা ফাটাইয়া তাই মাথা খাজুয়ার। আর তুতা ফাটানি লাগতো নায়। এমন একটা ওষুধ, অউ যে উকইনর ওষুধ, এমন একটা ওষুধ, মনো করইন ইটা লাগানি মাত্রই 5 মিনিট টাইম, 5 মিনিটর ভিতরে উকইনর বংশ সুদ্ধা নির্বংশ অইযিবো, লগে আপনেও নাই। তো একটা ওষুধর দাম অইলো মাত্র 40 টেকা, মাত্র 40 টেকা। আর কোম্পানির তরফ থাকিয়া আজকের পাবলিসিটির লাগিয়া আপনারারে দেওয়া অইছে মাত্র 20 টেকা, 20 টেকা, 20 টেকা। এখন কুন ভাই আছইন দেখি, একটা ভাই আমার দরকার, একজন ভাই 20টা টেকা খেতে আর বা আটটা তুলা দিন, আমি তানরে দিমু, তাইন খুশি, তান বউ খুশি, মাত্র 20 টেকা, মাত্র 20 টেকা। এক ভাই, অউ এক ভাই আমার, আপনে নিতা? ভাই, আমারে একটা দিন। আচ্ছা, সবে পাইবা, সবে পাইবা, সমস্যা নাই ভাই। আপনারা কোন জায়গা? আমারে একটা দিন ভাই। এই ওষুধটা মানে আপনার খুশি, আপনার বউ খুশি। ওকে, আপনারারে ধন্যবাদ। আপনারা যাইবা না, আপনারারে আরেকটা জিনিস আমি দেখাইরাম, আমরার কোম্পানির পক্ষ থাকি আপনারার আটতে বইতে চলতে উপকার অইবো জিনিসগুলা, আপনারা একটু ধৈর্য ধরুন। বউত বাজারো মানষে বেচে বিভিন্ন ওষুধ, জ্বালাই লইছে, ফাড়ি লইছে, ছিড়ি লইছে, ইতা অইছে, ইতা অইছে, উষ্টা খাই লইছে, আপনার দাঁত ভাঙি লইছে, এমনে লাগাই দিবা, লাগানি মাত্র দেখো আপনার এই ওষুধে লগে লগে চামড়া সমান অইযিবো। অলৌকিক ঘটনা ভাই, কিতা কইতাম, এমন একটা ওষুধ। আছে নি কেউ নেওরা? আছে নি কেউ নেওরা? এই মুহূর্তে যদি কেউ টুকা ফাটা থাকে, আপনে কউক্কা, আমি লগে লগে আপনারে জয়েন্ট দিয়া দেখাই দিতে। আছে ওয়ারে বনবন পটিকা। যদি বিদ্যুতের মতো কাজ না করে জনাব, তাহলে কসম খুদার উরফে আল্লাহ নিচে মাটি, আপনার গাল আমার চটি। শুধু আস্তে করে এটা বাড়ি দিবেন, চলে যাবো, যদি কাজ না করে। ভাই, আপনারা মনোযোগ দিয়া আমার কথাটা হুনউক্কা। আমরা কষ্ট করি, পরিশ্রম করি, ক্যাম্পাস করি, আপনারার গেছে আমরা বিক্রি করি জিনিসগুলা। কোম্পানি আমরারে কিতা দেয়? বেতন দেয়, এছাড়া কিচ্ছু দেয় না। আমরা যা কোম্পানির রেট, তার রেটে সেল করি। এমন একটা জিনিস আপনারারে আমি দেখাই, এই যে একটা জিনিস আপনারার সামনে আমি তুলিয়া ধরছি, কোম্পানির তরফ থাকি দাম অইলো 620 টেকা, আর আমি আপনারার আতো তুলিয়া দিমু মাত্র 400 টেকা, 400 টেকা, 400 টেকা। কসম খুদার উপরে আল্লাহ নিতে মারি, 1 টেকা লাভ নাই আপনার। আচ্ছা, ওকে, ওকে, আমি বুঝতে পারছি। আপনারার মাঝখানে আমি ইন্টারন্যাশনাল ভাই, আমার ভাই আমার লগে পার্সোনাল ভাবে কথা কইবা এই ঔষধ নিয়া, এই ঔষধ নিয়া। তুফান, তুফান, তুফান অওয়ার ব্যাপার স্যাপার নায় ভাই। আপনে কিতা কইতে আছলা? ভাই, কুনু সমস্যা নাই ভাই, কুনু সমস্যা নাই। বরাবর চলছে তো চলছে। কেউর বাপর ক্ষমতা নাই, বরাবর দূরা করা। মাত্র 400 টেকা আপনে খরচ করবেন, মাত্র 400 টেকায় আপনে একবারে ফুল কোর্স। 500 টেকা, 500 টেকা, 500 টেকা। আমি, আচ্ছা, আপনারার দুর্ভাগ্য মনে হয়, আপনারার দুর্ভাগ্য। এই আমি অন্য অন্য বাজারো বেচছি, একটা ফাইল রইছিল, ওই একটা ফাইল আমার ভাইর কপালো জুটছে। স্যার, এটার নিয়ম কানুন কিতা? মানে খাইতাম কেমনে এটা? আমি নিয়ম আপনারে কই দিমু, বা বুঝাইয়া কই দিমু, আপনে এক কাম করবা, আমি সব কিছু আটাইয়া আনলে, আমি ও চা'র দোকানো বইমু, আপনে আমার লগে বইবা। ওই কোনা চা'র দোকানো? কোনা চা'র দোকানো আপনে বইবা, আমি আপনারে নিয়ম কানুন কইমু, কিন্তু ভাই আমার কাছে 100 টেকা তো ভাংতি নাই। স্যার, 100 টেকা আমার লাগতো না স্যার, আমি খুশি অই দিছি আপনারে স্যার। আমি জীবনে স্যার এরকম ওষুধ দেখছি না কোনোদিন, আপনে যেভাবে আমারে স্যার এই ওষুধটা দিছেন স্যার। কোনো সমস্যা? ভাই, দুঃখিত। এক ফাইল লইছে, আমার কাছে এই মাত্র 300 ফাইল আছে, 300 ফাইল আমি বেচছি, ওই একটা ফাইল লইছে। এই ভাই অইলো সৌভাগ্য ব্যক্তি। আমরা পাইমুনি আপনার এটা ফাইল আগামী বাজার বারে, আগামী বাজারে ও জায়গা, আগামী বাজার বারে আপনারা আমরা একটা দেখতাম, মানুষ বেশি তো, আমরা দেখতাম। কোনো মুহূর্তে সম্ভব নাই। একটা আইছিল তো ভাই, নিয়ে গেছি তো আমি। মুহূর্তে সম্ভব নাই। সামনে বাজারে ভাই, ভাই। এখন কথা অইলো, বিচারা 500 টেকার মাল খুশি অইয়া আমারে 100 টেকা বেশি দিছে। এটা আমার দাবি নাই স্যার, আমার দাবি। আপনারে আমি নিয়ম সম্বন্ধে কই। ভাইসাব, আমি আইছলাম আপনারে লইয়া এক কাপ চা খাইতাম, যদি থুড়া সময় দেইন আর কি। সময় তো নাই, আপনে আমারে লইয়া চা খাইতা। অখন শেষ অইছে, আমি তো বনই করছি না অখন। বনই করছি না, আপনারে লইয়া যদি আমি চা খাই, হ্যাঁ। তে শেষ অইছে, মেহমান হিসাবে তো চা'র পয়সাটা আমার দেওয়া লাগবো। না, না, এ চিন্তা করইন না, আমি পয়সা দিমু। আমি দোকানটা আটাইলাই, আপনে একটু ওয়েট করুন। আচ্ছা, ঠিক আছে। কোনো কারণ না। আচ্ছা, বইলাম। ভাইসাব, আপনারে লইয়া এক কাপ ফিকা চা খাইতাম চাইরাম। মক্কেলটা তো ভালাউ পাইছি, কামো দেখি লাগাইলতাম পারমু। ভাইসাব, আমি সাধারণ এক কদম। জি। আমারে যদি থুড়া সময় দেইন আর কি। সময় মানে সেবা, সেবা করাই আমার ধর্ম। বলেন, আপনার জন্য কি করিতে পারি? আপনে চাইলে বউততা করতা পারইন। আগে দুই কাপ চা খাইলাই, বুঝছইন নি? এরপরে আমার কথা হুনবা নে, তখন। দেখইন, আমি আপনারে আগেও কইছি, সম্ভবত আপনে এই মুহূর্তে আমার মেহমান অইবা, কিন্তু মেহমান অইলে, মেহমান অইলো দায়িত্ব অইলো আমি এক কাপ চা খাওয়ানি, কিন্তু আমি তো আগেও আপনারে কইছি, আমি বনই করছি না ভাই। এখন চা না খাইলেও হয় না নি? চা'র বিল আপনার দেওয়া লাগতো না, চা'র বিল আমি অধমেই দিমু। না, কথা আছে কিতা জানেন নি, আমি তো সবর খাই না, মানে পরর খাইতে আমি রাজি নায়। এখন আপনে যখন অনুরোধ কররা আমারে, তে ওবা, ভাইনা, এক কাম করো, আমরারে তিনটা চা দেও, আর ইয়ো, ও প্লেটর মাঝে অতটা চানা দেও না আমারে। চানা খাইবা নি আপনে? না, আমি খাইতাম না। অতটা চানা প্লেটো দেও, আর তিনটা চা দেও আমারে। চা দুধ অইবো না রং অইবো? হ্যাঁ? একটা রং, একটা, দুইটা দুধ। দেখো, গুলামে যে খার দে, আইলাম সকালে একলগে, অখন একলা একলা খার। আল্লায় দেখ, তোর পেটো টাটা পড়ে দাঁড়া। কিতা বা, চা আনতে অত দেরি কেনে? ও ভাইসাব, হ্যাঁ। আপনে কিতা নোয়াখালী না চানখুরি? ধুর মিয়া। আমি নোয়াখালী চানখুরি তো ওখানে। আমি খাঁটি সিলেটি ফুয়া, খাঁটি সিলেটি। হ্যাঁ? খাঁটি সিলেটি ফুয়া। তে অইলে ভাইসাব, আপনে আমার লগে সিলেটি মাত মাতইন জানু। আচ্ছা, ই মাত না, হ্যাঁ, ইটা মনে হয় আমি তো মনে করছি আপনে বাইরে তো আইছইন দেখিয়া মনে করেন আমি এ ভাই, সে ভাই, এই এটা কথার কথা। ও। বলছিলাম। আচ্ছা, আচ্ছা। ও শুদ্ধ লাগাইও মারছো। আচ্ছা, ইয়ে করউক্কা। টেনশন সাব। জি, কউক্কা। আপনে এক কাম করবা। আপনে আজকে যাউক্কা গি বাড়ি। আর কাইল সকালে যখন আমি আবার যখন আইমু বাজারো, আমি আপনারে কইমুনে। আপনার তো একটা বাক্স আছে না নি? বাক্সত আমি কইমুনে, আপনে আইন যেন তাড়াতাড়ি। জি আচ্ছা, আইমুনে। আচ্ছা, যাই হোক, আমরা আটিয়া মাতমুনে। হয়, ঠিক আছে। ভাই, আমারে যদি তোরা তাড়াতাড়ি লাগে। হয়। টেনশন আলী, জি। টেনশন আলী, জি। তুমি এক কাম করো, ব্যাগটা আমারে দিলাও। ব্যাগটা আমারে দিলাও, দিয়ার তুমি যাও গি, কালকে আইও, হ্যাঁ? কালকে আইমু না। আচ্ছা, ওকে, যাও। ছাইড়া দিছি প্রেম পিরিতি, ছাইড়া দিছি সবই। গাজার নেশায় পইড়া আমি দেখি রে তোর ছবি। প্রেম পিরিতি ছাইড়া দিছি, ছাইড়া দিছি সবই। গাজার নেশায় পইড়া আমি দেখি রে তোর ছবি। দেখো চাইন, অত সময় থাকি অপেক্ষা করলাম, অখনো আইবার নাম নাই। আই যাউক, আইলে তারে এক ঘুষি দিয়া হের মুখ অখান ফাটাইমু। আমারে তো চিনছে না আমি কে। কিতা বে, তুই কার নাক মুখ ফাটাইতে? কার নাক ফাটাইতাম? তোর ফাটাইতাম। তুই আমারে চাকরানি পাইছত নি? অত সময় থাকি অনো বওয়াইয়া রাখছত। আসাইলে রে মন মানুষ, তুই আমার চাকরানি না তে আর কিতা আমার লাগিয়া? হুন সুমন, বৃষ্টির মন পাওয়া অত সুজা নায়। তুমার লগে যে অনো বইয়া মাতরাম, অখানউ তুমার ভাগ্য। একটা ঘন্টার থাকি অপেক্ষা কররাম, আইবার কুনু নাম নাই। আচ্ছা, দূর রাগ করিস না, তুই অলা যদি বুঝাইয়া কইতে তে তো অখানই তো অয়। আর অত ইয়ে মাতা লাগে নি। আমার তো মিজাজ গরম, আখতা আখতা রাগ উঠি যায় গিয়া। এ, আমার রাগ উঠলি রে। তুই চিনস নি আমারে কেগু? আমার রাগ নাই নি? দূর, ইতা মাতিস না, যিতা মাততে অতা মাত, ইতা মাতলে আমার মগজ এমনে উল্টি যায় গিয়া। ইতা মাত বন্ধ কর, যিতার লাগি আনছত অতা ক। তুই কিতা মাতরে তে? উল্টা পাল্টা তুই মাতস কেনে? বাবা, বাবা, জিলাপি দেখি আড়াই ফেজর থাকি চাইর ফেজ অইগেছে। আচ্ছা হুন চাইন, তুই নিজরে কিতা মনো করস? আমি তোর উপরে আইয়া পড়ি গেছি না কিতা? এই তেরা তেরা মাত না মাতিয়া, কিতা মাততে সুজা করি মাতলেই তো অয়। অখন দেখি ইঞ্জিন ডাউন অইগেলো। অমলা মাতস না রে, তে তো আমিও মাতি। ও সুমন, ও বৃষ্টি, ভাইও আইরাম, আমারেও তুরা সহযোগিতা করিও, গরিব বাঁচবো। অউ তো তোর ইঞ্জিন ডাউন অইছে দেখিয়া মোর ইঞ্জিনটা ডাউন অইছে। অলা যদি ঠান্ডা মাথায় মাততে, তে তো সবসময় ঠান্ডা গেছে। আমি প্রত্যেক সময় সুন্দর করি মাতি, ঠান্ডা মাথায় মাতি। না, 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 ঠান্ডা মাথায়। আর ইঞ্জিন ডাউন করলে গাড়ি চলবো নি, প্রেম চলতো নায়। আর তুমরা আছো গতিকে তো আমি তুরা সহযোগিতা পাই। ওবা ফরমান আলী, কালকে নু 50 টেকা দিলাম, কইলা নু চুল কাটতায়। আজকে তুমার লাখান তো বেচাছলা আর দেখছি না রে বা আমি। ইতা কথা কইও না রে বাবা, ইতা কথা কষ্ট লাগে। তুমরারে তো সুযোগ করিয়া দিলাম না নি। তুমি আমরারে সুযোগ করি দিতায় কিতা? আমরা তুমার খাই না বই? ও বেটি বইন, তোর মুখো রসকস নাই কেনে, কিচ্ছু কইলে বচ্চাতি ধরিলাস। যে টেঙ্গা বেটি তুমি, আর ইলা বেটিন, আর কত বেটিন দেখছি, তুমার লাখান বেটিন দেখছি না। মাই গো মাই, তুমি সংসার করবায়। যাও, যাও, তুমারে কইছি না অত শাসন করতাম। না, যাইরাম গি। যাও। এ সুমন, সাইজ করি বিয়া করবে। ঘুমর মাঝে তো বড় লিবে নাকি তুমারে? যা বেটা, যা, ভাগ, ভাগ। আর নাইলে দিমু টিয়া নাকে মুখে একটা। আচ্ছা রে গো বইন, তো কিতা, তোর দুঃখখানতা কিতা ক? ইয়া আল্লাহ, তুই আমার লগে প্রেম করস, আবার আমারে বইন ডাকস নি বে? ছি, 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 ছি। আল্লাহ, তুমি আমারে পাগল থাকি সামলাও রে বাবা। এই, তুই কিতা কইলে আমারে? আমি পাগল? আচ্ছা রে বইন, আমার ভুল অই গেছে, মাফ করি দে আমারে, কিতা কইতে অখান ক। হে আল্লাহ, তুই দেখি আবার আমারে বইন কস। আচ্ছা যা, মাফ করি দিলাম তোরে। ও মানিক ভাইরে একটা সাহায্য করতে অইবো তুই। মানিক ভাইরে সাহায্য? কিতা সাহায্য করতাম? মানিক ভাইরে তুই টেকা 2000 দিয়া সাহায্য করতে অইবো। তাইন আমারে ধরছিলা এদিনকু, কইন টেকা 2000 দিতাম, আমার কাছে অখন টেকা নাই। তে কইরা তোরে কইতাম যে 2000টা টেকা দিতা, তুমরা তো অনেক বড় লোক। শেষ পর্যন্ত টাউটর চউখ আমার গেছে পড়ি গেছে, না নি? দিলে দিবা, নাইলে না দিবা, তে টাউট কইতা কেনে? তো এর আগে মাত্র 3000 টেকা নিছো, না টেকা উকা নিছলা নি? ফিরত তো আর টেকা কুন্তা পাইলাম না, যেমনে নিলা শেষ উধাও। হি বেটায় আমার কাছে টেকা দিয়া যাচ্ছে আমারে আনার লাগি, আমি আনছি না, তুমি ছুটো অইবা দেখিয়া। ইয়া আল্লাহ, যে বড় করছো তে অইলে আমারে। আচ্ছা, টেকা 2000 দিমুনে, ইতা কুনু সমস্যা না। বুঝছি, বুঝছো নি? হ্যাঁ। সব বুঝছি, অখন আসল ঘটনা কিতা, অখান আমারে খুলিয়া কউক্কা, নাইলে তো আমি বুঝতাম নায়। ও, আসল ঘটনা অইলো ভাই, আমি বড় বিপদো পড়িয়া, বুঝছইন নি, আইছি। বিপদো পড়িয়া বুঝছি তো ভাই, ঘটনা কিতা, অখান তো কইতা আমারে ভাঙ্গিয়া। ভাইসাব, আমার টেকা পয়সা সব আছে, ব্যবসাও জানি, কিন্তু থুড়া থাকার জাগার দরকার। যুদি এসে হকলতা লইয়া ভাগি যাও? মনো রাখিও রে বাবাই, চুরর ঘাটো কুনুদিন নৌকা ডুবে না। এরলাগি আমার থাকি বড় চুর তুমি নায়। পাইলাইছি। হ্যাঁ? পাইলাইছো? কিতা পাইলাইছো? তুমিও চুর, আমিও চুর। সাবধান, চুর কইবায় না কইলাম। তুমি খালি আমারে ঘাটখান চিনাইবায়, আর বাট মিলাইবার দায়িত্ব আমি সোনাউল্লার। বুঝলাম না তুমার ই হেন্ডে-বেরেস কথা। আমারও উস্তাদ আছে। বুঝছো নি? জি, জি, আমারও উস্তাদ আছে। আচ্ছা, চলইন, দেখা যাইব নে। আমারও উস্তাদ আছে। চলইন। আমার বসে ম্যানেজ করতে হবে আগে তুমার। আচ্ছা, আচ্ছা। এই, উবাও, উবাও, উবাও। তুমি দৌড় দিলায় কেনে? আমি ডরাইয়া দৌড় দিছি। তুমারে ডরাইছি, তুমার আতো যে মুটা গদার কাড়ি, মাই গো মাই। উঠো আমার লগে। ও মাই গো, না রে বইন, তুমার আতো আমি ধরতাম না। উঠো, উঠো। ও ভাই, দৌড় দিলায় কেনে? ভাই, তুমার ফুড়ির আতো যে মুটা লাঠি দেখি আমি দৌড় দিছি। এ বেটা, মুখ সামালিয়া মাত, মানিক ভাই আমার তালের বড় ভাই। ওই। আচ্ছা নি? ওই। কিতা কইতে, কিতা কইরা? তাইন আমার শিক্ষাগুরু, ওই যে কইছিলাম। আচ্ছা। এইনউ আমার শিক্ষাগুরু। আচ্ছা, সব কিছু। তান গেছ তনে যত যুক্তি, কুযুক্তি, যা কিছু আছে, হ্যাঁ, সব কিছু আমি গ্রহণ করি। হ্যাঁ। যা কিতা। হ্যাঁ? জি মহারাজ। বেয়াদবি মাফ করি দেইন যে বইন, হ্যাঁ? আমি অধমরে আপনার ছায়াতলে গ্রহণ করুন। কইলা, কইলা। গাউর চুর তো, পুরান আছে, কষ্ট কম অইবো। আচ্ছা, কও চাইন, সূর্য উঠিয়া ডুবে কেনে? সূর্য উঠিয়া ডুবে কেনে? ইটা একটা কথা অইলো নি, হ্যাঁ? সূর্য উঠে, সূর্য ডুবে, সূর্য উঠে, সূর্য ডুবে। ও, সূর্য উঠে, সূর্য ডুবে। তুমারে চালানি আমার খুব কষ্ট অইবো। এক বেটা তুমি রে বা। ও, অখান তো কইতে পারলায় না। ছি। তাইন পারছইন না, তে তুমি কও চাইন। এই সূর্য ও উঠে, সূর্য নামে। তো আমরা কইছিলাম কিতা যে তান লগে আমরা তো আরো বিশেষ দরকার আছে না নি, বাড়িত গিয়া বইয়া নিরাই আমরা মাতি। দামা চাপা দিও না, সব এক জাত। চলো আমার লগে। এ সুমন, এ সুমন, এ সুমন, আমার এখান কথা হুন রে বা ভাই। আরে ফরমান আলী ভাই, তুমার যন্ত্রণায় রে বা, ইয়া, কিতা কইতাম। ভাই রে বা, বিপদো পড়লে তো তোরে ডাকি, আর তুইও তো দেস। আর কদিন ধরি তো তোর গালা লই না, দেখছত নি? উতারাঙ্গা যে ফুড়ি, মাই যে গালাগালি করছে দিনো আমারে, ইতা নিয়া খাইয়া আরো আমার কষ্ট লাগে। উতরাঙ্গা ফুড়ি যে কও মিয়া, কারে উতরাঙ্গা কও, আমার মনো কিন্তু কষ্ট লাগে রে। ও ভাই রে, উতারাঙ্গা ইগুরে করাম না রে ভাই, আমার অগুরে করাম। ও আজকেও বাড়িত মাইর করি আইছি। তুই ভূত নি বে, কিতা দেখরে ইলাখান চাইয়া? ও মাই, ইগুরে দেখি ডাট্টা ভূতে পাইলাই। এ বেটা, এই, তোরে তো দেখলাম ঠাট্টা উঠে ফাইলাইছে। তোর ঘটনা কুনতা ঘটাইতে অইলে তোর বাড়িত গিয়া ঘটা রে চান, আমার কান্দাত না। ইয়াল্লা, আমি অন্যমনস্ক আছলাম। তোরে আইজ খুব সুন্দর লাগে দেখতে, ওটার লাগি চাই দিছি ধ্যান ধরিয়া। মাই গো মাই, যেমন রূপ আমার বাইয়া পড়ের, ফাম দিরে না কিতা? ফামুম নায়, ও যে হাছা কথা কইছি, ফাম কিতাই না। তোমার ফাম দাম, তোমার তো এমনি তুমি দেখতে সুন্দর। আর ও কিতা কইলে তুমি, তুমি? তোর ভিতরে আসলে প্রেম আছে রে। হারা জীবন কইলে তুই, আর এখন অইছে তুমি। আসলে আজকে তোরে দেখতে আলাদা মায়া লাগে, এটার লাগি কইছি। বুঝছি, আর কত সময় তোর কান্দাত থাকলে সত্য পাত্তর গতলাই লইবে, আয়, আইও। ইয়া মাবুদ। আস্তে দে, তুই এত জোরে জোরে মারা লাগে নি? আল্লাহ রে, সোনা যে তো উকইন মাথা। আচ্ছা, কও চাইন, ইতা উকইন আড়াইলা এখান থাকি। কিলা অইলো ইতা উকইন? ও যে তোর ভাইর বউ, যে উতরেঙ্গা। যে উতরেঙ্গা, কইছি খালি ঘষাঘষি করিস না, ঘষাঘষি করিস না, এরপরে ইয়া গালাত ঘষায়। ও তাইর মাথা থাকি ইয়া আসছে আমার মাথাত, বুঝছস নি? আল্লাহ। আস্তে দিতে কইলাম নু। ইতা আনতাম কিলাতে? কুমটা না মারলে আনা যাইবো নি? আস্তে দেওয়া যায় না নি কুমটা? আস্তে দিলে আইতো না। ও বাসা, ও বাসা, আবার জোরে মারে কুমটা। ইখান মাথা বে। ওই বা। হ্যাঁ, আইছি, আইছি, আইছি। ও, ও বাবা। ইয়াল্লা, খরচ নি লইছি আল্লায় জানে। না, বেগো তো খরচ আছে, লইছি দেখি, কুন সময় লইলাম মনেও নাই আমার। কিতা অইলো বা? না। মাতো না দেখি কুনতা? না, ঠিক আছে, চলো। হ্যাঁ? আচ্ছা, ইয়ারে, হুনো। মানিক ভাইরে বালা, তোমার বড় ভাই বুলে বাড়িত আইছইন? আইছইন। আইছইন নি? আইছইন, আমার দেখা অইছে না অবশ্য, আইছইন খবর পাইছি। ও আচ্ছা, তো অসুবিধা নাই। আমি কেনে যেমনে পারি বাইলো বুইলো ফালাইয়া ফটাই দিই। আচ্ছা, তোমার রাশি বালা। হ্যাঁ, একেবারে মানুষ রাশি। আচ্ছা, ঠিক আছে, এখান দিয়া ভাই, এখান দিয়া ভাই। তুমি কুনু চিন্তাই করিও না, আমার চউখে দি চাইলে তাইন পটি যাইবা। আচ্ছা, তো বালা, এখানে তো বালা। হ্যাঁ? ঠিক আছে নি? আও। কুনতা না অইলে আনতাম কিলা? ওই, আস্তে আস্তে মারা যায় না নি, দিমু কইলাম একটা। এই, খবরদার। তুই একটা বাদুয়া, লইয়া আইছস তারও বাদুয়ারে লগে করিয়া। খরাফর খরাফ কুনুখানোর। আমার বাড়িত কুনু বাদুয়াইন্তর জাগা নাই। বাদুয়ার বাদুয়া অকল বারো বাড়ি থাকি। আইজ এক সপ্তাহ অইছে, বাপর বাড়িত রইয়া আইছি। 2 টেকার বাজার ঘরো আনতায় পারছো না। না বুঝিয়া, না জানিয়া মাতিও না। বাজার লইয়াউ আইছি। মানিক বাজার আন্ডা বেটা, বাজার লইয়াউ আইছি। অনো আবার লাম্বা মাতরায় নি। যাও বা, বাজার কিন্তু। ও নৌকা ভাবি যাও। হ্যাঁ, বহুত দিনে দেখা যায় তার সুমতি ফিরছে। ইয়াল্লা, অত বাজার আনছো নি বে? এই ওই। ইয়াল্লা, ইতা কিতা কইলো রে বাবা, দেখ দিন। কিতা ইতা? ইয়াল্লা, কুন বেটির কাপড় লই আইছইন বে ইতা? ইয়াল্লা, বাবা, দেখ দিন রে, ইয়া, সুবহানাল্লাহ। আনাজ? ওটা বলে তরকারি আনছে, সবজি আনছে, আনাজ আনছে। আনাজ? ওটা বলে আনাজ আনছে। আনাজ, তোর খাইছলত গেল না রে। তুই এক বাদুয়া, চলাফেরা করো, তারও বাদুয়ার লগে। উবা। ইতা, উবা রে। ইতা বাজার আনছে। তুমি তো উবা। আনাজ লই আইছি। উবা। দে, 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 দে। দে, দে, দে। আইও, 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 আইও। আইও, আইও। আর খালি আপ দে। বাটুয়ার বাটুয়া কো। এ বাটুয়া হে, আরো বাটুয়ারে লত্তরিয়া লই যাইতে পারি। ও ভাই, ও ভাই, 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 ভাই রে ভাই, কত জল্লাদ রে ভাই তোর ভাই রে, তোর ভাই বউ আরো বেশি জল্লাদ। বহুত ধরনর চুর দেখছি, বহুত ধরনর বাটপার দেখছি, কিন্তু তুমার লাখান বাটপার আমার জীবনে আমি দেখছি না। এ বেটিন্তর কাপড় চোপড় চুরি করার দরকার আছে নি? সেবে পাইছি লই লইলাম। দূরো, দূরো। সেবে পাইলাম লইছি। ইটা না কথা অইলো নি? এই, উবাও। হ্যাঁ? তুমরার লাগি আস্তা গেরামো মুখ দেখাইতাম পারলাম না। হ্যাঁ? দুইজন না চুর অইলায়, না বাটপার অইলায়, অইলায় তে বাটুয়া। বাটুয়া? বাটুয়া কিতা? ও, বাটর কথা কইছে, বাটর কথা। আমরা মসজিদো গিয়া কত সুইটি বিস্কুট, এই সেই, ওই যে বিরিয়ানির প্যাকেট টুকেট, ইতা কততা হবায় চিবায় চাবায় লুকাইয়া কততা লইয়া আইছি। তাইন আমরারে বাটর কথা কইরা। ও সোনা ভাই, ও সোনা ভাই। কিতা? হে বেটিয়ে কর কিতা, আর তুমি কিতা করায়? ও বেটারে তুমার লগ থাকি হরাও, নাইলে তুমিও বাড়ি ছাড়া অইবায়। ও বইন, বইন, অখন আমরা কুন রাস্তা যাইতাম, কিতা করতাম? একটা সুবুদ্ধি দে রে বইন আমারে, আমি একটা সুবুদ্ধি দে, কেমনে কিতা করতাম? আমার কথা হুনবায় তো? আমরার 14 গুষ্টিয়ে হুনবো, সুবুদ্ধি দিলে 14 গুষ্টি হুনবো, কুনু ব্যাপার অইতো নায়। হুনবায় তো? হুনবো, হুনবো। কও রে বইন, কও। হুনবো, আর ব্যাপার করতো নায় বেটায়। কও। তে আরবার জানো ইলাখান অয় না। না, অইতো না। তাইলে হুনো, আমারে তুমরা বেচিলাও। বেচিলাইতাম? ও, বুঝছি, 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 বুঝছি। উস্তাদ, উস্তাদ, হ্যাঁ? আমিও বুঝছি। হ্যাঁ, বেচিলাও, বুঝছো তো? হ্যাঁ। জাহাপনা, যা হুকুম। আর কুন্নাইও না, আও আমার লগে। আমি কইলাম তানরে 2 দিন থাকি তাইন আইতা, তাইন গিয়া এক সপ্তাহ মারাইছইন। 2 দিন পরে পরে, 2 দিন পরে পরে বাপর বাড়ি। ইতাতে আমার লাভর লাগি রইছি নি? রইছি তো তুমার লাভর লাগি। আমার লাভর স্বার্থ ইনো কিতা? আমার লাভর লাগি তাইন গিয়া রইছইন। ইনো কিতা গো? জানো না নি, ইনো কিতা? পারলো না নি তুমার ভাইয়ে 5 কেজি চাউল আনি ঘরো থইতো? অত হকদা কিতার লাগিয়া? এই, মুখর উপরে তর্ক করবে না, না দিমু একটা করামু, বুঝছস নি? কুটনি বুড়ি কুনানর। এরে চাও, বুড়ি কইবায় না, আমার নানি এখনো বাঁচিয়া আছইন। এই, দেখ গিয়া তোর নানিয়ে আগর জনমো কুন পাপ করছিলা, অউ পাপর কারণে এখন তিলে তিলে, তিলে তিলে, তিলে তিলে মরডাও। নাই, তিলে তিলে, তিলে তিলে মরডাও। হে বেটিয়ে পাপ করলে, বেটিয়ে পাপে জানে, পুণ্যে জানে, তুমার কিতা অইলো? তুমি আমারে তুলনা করো কেনে? তুমার ভাইর জাল আমার উপরে মিটারায় নি? আমার ইগু তো হকদা, ইখান আমি জানি আগে থাকিও। তুমি কিতা, তুমি পারো না ইগু নালফাকা করতায়? খালি আছে খালি মুখে মুখে, মুখে মুখে তর্ক। আমি অইলাম একটা কপাল পুড়া, যুদি কপাল পুড়া না অইতাম, তে এই সুসুত্তার ঘরো কেনে আমি আইতাম? এই, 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 বন্ধ কর, বন্ধ কর, বন্ধ কর। প্রেমর পানি টিউবওয়েলে দি ছাড়িস না। খালি একবার যাইতা মানাইলে আমি তেহান মারিয়া দৌড়িয়া আর তুমার কোমর ভাঙি ফালাইলাম নে আমি। উবাও। যেলাখান কইছি, অলাখান যেন ঠিক থাকে। আরে মানিক ইতার লাগি উস্তাদ, মানিকর গেছে কুনু বেশকম পাইতায় নায়। যা কইছো, ঠিক অমলানউ মানিক চলবো। তালইর ঘরর বইনরে বেটার গেছ থাকি আমি ফিরিয়া আনিলি। কুন সময় আনবায়? মানিক ভাইয়ে যখন তুমারে অউ বেটার গেছে বেচিলাইবা, তখন গিয়া আমি গাপ্পা মারি ধরিয়া তুমারে আনিলি। অউ অত দিনে জাগাত আইলায়। যাও মানিক ভাই, তুমার কাম তুমি শুরু করো। আর বেটা ইগু কই? বেটা আছে, অনো আইবো, আমার লগে কইছে যে সিএনজি স্ট্যান্ড, অনো আইয়া উবাইবো। উবাইলেউ আমি নিয়া তুমারে সমঝাইয়া দিলাইমু। বুঝছো নি? আমার কথা বুঝো। আমি যখন বেটারে সমঝাইয়া দিলাইমু, দেওয়ার পরে তো আমি হরিয়া আইমু টেকা লইয়া। টেকা লইয়া যখন আমি হরিয়া আইমু, তখন তুমি গিয়া আগেদি পড়বায়। অউ গিয়া কইবায়, "ইয়ো, তুই বৃষ্টি নানি গো, তুই এনো কিতা?" তে বেটা তো কিন্তু অইযিবো গিয়া। তে তাইও কইবো, "আমি তো অনো তান লগে আইছি", উল্টা পাল্টা মাতবো না নি? উল্টা পাল্টা তাই করবো। আর তুমি কইবায়, "এই তো তুমি চুর মিয়া, এই নি সেই নি" কইয়া কাপ করি তার আতো ধরিয়া, আর তুমি আবার লইয়া ডরাইয়া কুন্তা মাততো নায়। আর টেকা লইয়া আমি আইমু। একটা সুন্দর ঠিক আছে না নি? বুদ্ধি। ঠিক আছে। আচ্ছা। খালি দেখিও টেকা মারিও না। ওতা ভাইয়ে বেইমানি করি না। অনো আছে 4000। 4000। আর আগে দিছিলাম কত? 16,000। 16,000। আর 16 আর চাইরে কত অইলো? 20,000। 20,000। পাইছো তো? পাইছি, পাইছি, পাইছি। অইছে তো? অইছে। অইছে। তুমি অউ তারার বাসাত থাকবায়? তারার বাসাত খুব ভালা মানুষ তারা। কুনু সমস্যা অইতো না। কুনু সমস্যা অইলে তো মামায় তুমার লগে যোগাযোগ করবো। বুঝছো নি? চলো, আইও। আমি যাই, কি সামান? আপনে কে? আপনে কে? আমি তার তালুকদারর ভাই। আপনার তালুকদারর ভাই নি? অবশ্যই। ঠিক আছে, তোমার তালুকদারর ভাই নি? তো তাইরে তো আমার তাইর মামায় দিছে, আমার বাসাত কাম করতো করি নিবা। মামায় দিছে? অয়, অয়। কোন মামা? মামা কে? তোমার মামায় দিছে, তুমিও দেখলা না, তোমার মামায় জানে দিছে। হ্যাঁ? আমি ইনকা কেমনে আইছি, আমি তো কইতামও পারি না। ইয়া আল্লাহ, ইটা কিতা কও? দেখি। আরে, তাইর মামায় আমার কাছে টেকা নিছে। লম্বা মাত মাতিও না, তুমি তাইন হাইজ্যাক করিয়া নেরায় আমার তালুকদারর বইনরে। আমরা হাইজ্যাক করছি না, বা জিকাও না কেনে? পুলিশ ডাকতাম নি, পুলিশ ডাকতাম নি? তুমি কও না কেনে? মানুষ ডাকতাম নি? ভাই, হুনুকা, হুনুকা, মানুষ কিতা হুনতাম? আমার কথাটা বুঝুক। হ্যাঁ। আর তাইর মামায় আমরার কাছে টেকা দিছে, আমরা টেকা দিছি, হ্যাঁ। আমরা বাসাত কাম করার লাগি। বাসাত কাম করার লাগি আমরা জিকাই না কেনে আপনি? ইটা জানি। না, না, আমার মামা কই? মামা কই? মামা কই? মামা না আইলা তোমার লগে, আমরা তো দিয়া গেলাম। ও, এরে! ও ভাই, ও ভাই, ও ভাই। হ্যাঁ? হুনুকা, হুনুকা। কিতা, কিতা? ভাই, মানুষ ডাকার দরকার না, বিষয়টা বুঝুক আপনি। বেশি বুঝার দরকার নাই। ভাই, বিষয়টা এই, তোমরা তো নারী পাচারকারী ভাই। ভাই, ভাই, হুনুকা, আপনি হ্যাঁ, কথাটা বুঝার চেষ্টা করো। ইয়া, ইয়া, ও মা গো, ও মা, ও মা। আরে, তোমরা আমরারে বাঁচাও রে বা। হ্যাঁ, তোমরা আমরারে বাঁচাও। ভাই, আপনি, আরে, ভাই, আপনি লইয়া যান। হ্যাঁ, লইয়া যাইতাম নি? ভাই, লইয়া যান। যাও, যাও, যাও। আরে, ডাক্তার সাহেব না? আপনি এখানে? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, কি ব্যাপার? আমি আপনারে পাগলের মতো খুঁজতেছি। এই যে ফাইল একটা দিছিলেন, মনে নাই? বড়, 400 টাকা দাম, আপনারে আমি খুশি হয়ে 500 টাকা দিছিলাম। মনে করেন, মনে করেন। ডাক্তার এক নম্বরে আমি নায়, দুই নম্বরে 400 টাকার ফাইল আমার বাপর দানে হুনছইন না। হেৎ! মিথ্যা কথা বলে আবার। তোমার এই ফাইল খাইয়া আমার পেটে ডায়রিয়া বাড়ছে, আমার অবস্থা খারাপ, আর যে কামে দিছে এই কামের কোনো খবর নাই। ও ভাই, আমার কথাটা বুঝেন, আমি না ডাক্তার, না ইঞ্জিনিয়ার, না এমবিবিএস, আমি কিওর ডাক্তার? কারে নিয়া আপনে ডাক্তার ডাক্তার কররা? খবরদার, এখনো সত্য কথা কও। তুমি জানো আমি কে? জানো আমি কে? আপনে তো অনর্থক, আপনে চিল্লাইরা ন, আপনে কে আছে তা? ঠিক আছে, আমি ফোন দিচ্ছি তোমাকে এখনই। শোনো, এখনো বলো, আমার চতুর্দিক থেকে আমাদের ডিবি পুলিশ তোমাকে ঘেরাও করে আছে। DB police? হ্যাঁ, আমি ইন্সপেক্টর, ডিবির ইন্সপেক্টর। আসসালামু আলাইকুম স্যার। হেই, আবার স্যালুট দে আবার, বেয়াদব কোথাকার। স্যার, হার্টর সমস্যা স্যার। আপনে কিন্তু দুষ আমার একবারে অনর্থক স্যার। তোমার হার্ট কাইটা আমি কুত্তারে খাওয়াই দিমু। ইতা খাইতো নায়, ই হার্টরে কুত্তায়ও খাইতো নায়, আসলে স্যার। খাইতো নায়। তোর হার্টেও ভেজাল আছে, কুত্তায়ও তোর হার্ট খাইবো না। ফরমালিন আছে তোর হার্টে, তোর অসলে ভেজাল, তোর হার্টেও ভেজাল। মানিক ভাই, আমি তো তাইরে লইয়া আইছি। ও তো তাইরে লইয়া আইছি। অখন তুমি আমার বাদ দিলাও। ইটা অইছে, ইটা আবার টেকা দিলা। বিশ্বাস বাদ দিলা। স্যার। এই, তুমি কে? স্যার। আমি সোনাউল্লাহ স্যার। ডিবির অফিসার। ডিবি? তোমার সাথে নাকি? এই মেয়েটা কে? এই মেয়ে কে? তুমি কে? আমার তালই ঘরর বইন। আমারও তালই ঘরর বইন। নাইনি গো? তালই ঘরর বইন। আমারও তালই ঘরর বইন। সমস্যা কি? সমস্যা? টাকা কিসের? টাকা কিসের? বাঘ কিসের? কোনো বাঘ নাই, আমরা বাজার খরচ করিয়া না নি। চুপ! সব কয়টাকে ধরে আমি নিয়ে যাবো এখন। সত্য কথা বলে ফেল। স্যার। ও স্যার। স্যার, ভুল আমি করছি, স্যার, আমারে মাফ করি দিন, স্যার। ওইটা কি? ওইটা কি? ওইটা আমরা গ্রামো রাখি, তাকে এমনি বাগনিরে লইয়া নো, নো, কাউকে ছাড়া যাবে না। চতুর্দিক থেকে আমার ডিবি পুলিশ তোমাদেরকে ঘিরে ফেলছে। ও স্যার। দেখবা না, দেখবা না। হ্যাঁ, স্যার। আছে, আছে। হ্যাঁ? কল দেবো আমি, কল দেবো? না স্যার, কল দেউক্কা না স্যার। আমার টেকা দিলে আমরা যাইগি। আমার টেকা দিলে আমরা যাইগি। স্যার। ও। এই। স্যার, আমার টেকা পাইতো। থানায় চলো। থানায় চলো, সব থানায় চলো। স্যার, নিবানে একটু পরে, আমার টেকাটাই লইয়া যাইগি। স্যার, পাইতো টেকা, আমরা যাইগি স্যার। সালাম আলাইকুম। এই। স্যার। কি, ঠিক আছে তো? ওই, তারার টেকা পাইতো। ওই। আচ্ছা, ঠিক আছে, যাও, যাও। চলো, তুমি থানায়। সালাম আলাইকুম স্যার। ওয়ালাইকুম সালাম। ওকে। সালাম দাও। ওয়ালাইকুম সালাম। যাইগি স্যার, সালাম আলাইকুম। চলো, থানায় যাও। স্যার। একটা কথা কই। কিতা কথা বা? আমার বাপ নাই স্যার, আমি এতিম। নিয়া কিতা করতা আমারে? নিয়া কিতা করতাম? নিলে পরে বুঝবা, ঠিক আছে? আগে চলো তো শ্বশুর বাড়িত। শালা বদমাইশ। Sir, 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 sir. কি, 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 কি? শুনানি দিবার দিলে বালা জাগাত দেইন যেন, স্যার। কোনো বালা জাগা না, আমি কোর্টে চালান করবো, কোর্ট তোমাকে সোজা জেলে পাঠাবে। আর কোনো কথা না। স্যার, এখনো সময় আছে স্যার, আপনে কিছু টেকা নেইন গিয়া। চুপ!